Hello, I'm Nancy Hornbill TV. My name is Kikon. It is news in details. Dimapur laga Bansta colony de flat hoina pani filawole koshish kurina aheado aji koile 11 days wishe. Holibi idia tak flood problem do resolve kurule na parian na thagiase. Kindu aji flood affected colonies can get medical assistance tibonimide. Urban Primary Health Center Burma Kembra ahigina free medical camp dease. Railway Bazaar de local residents can get modot kuribole. बात को पूरा खाओ गोड़ पे बात पकाओले जगह नहीं बात खाओले ला ना होई किना रेलवे स्टेशन दे आई किना पेट कोरी किना टॉयलेट जाओ लगे इतना इन्हीं का प्रॉब्लम दे हमें अन जेंट्स खान टॉयलेट दिखुन नहीं लेडीज मानो खान करने इतना किमान दुखते हैं निजो बच्चा इतना कोर्टे बीमार हो गया इतना भी पॉकेट दे इतना मेडिसिन वो ग्लोबल ऐसे होते हैं अम्मा बीमार हो गया ज़रा बीमार हो गया सीधे भाभी भी बीमार हो गया सीधे बुखार वोमिटिंग Dimapur pasta colony te pani bisi grigena flat hoigena taka to aji khoile 11 days hoi ase to mohan jakali advisor for power toivoto IME aro district administration kan bi yate aigena ground reality inspection kurigena kali kiman parebo itu tagan bi kosis kurigena itu flat tu pani tu joldi pulaule laga ase kurigena tan itu janai dia pichide mohan Hornbill TV brabi aji yate aro aina se aro mohan diga nisna mola pichide aji emergency health camp yede cha pansta colony nimide lagai gena aji free health camp medical health camp tu jaya ase Yere Dimapur Pansta colony de Hornbill TV bra first din bra yere Pansta colony de flat hoija opor de continuously coverage kurikena ahya opor district administration concerned ministers be 9 days pichi de aigena jakali itu Pansta colony de inspect kurikena paratak itu flat laga situation to resolve kurule promise kurikena aise to mohan aji Hornbill TV bi yate ground de aigena itu solution to kinika kurigena itu drainage block hoigena taga to kinika jaise itu report kurule itu saule mohan ajibi yate punchina se to aji hoile do 11 din hoise pani inega flood hoina taga do to jagali advisor bi aina DMC gan bi aina saina aya se to aji ki tarika kurigena ita colony te ki tarika kurigena se aro ki दिक्कत पाइना से हम लोग तो बहुत ज़्यादा तकलीफ मिल रहा है अभी देखिए ये आपका रेल बाज़ार का है बस्ती रेल बाज़ार में भी बहुत ख़राब कंडीशन है यहाँ मेडिकल टीम भी बैठा हुआ है किंतु मेडिकल टीम बैठने से क्या होगा घर में तो मच्छर डेंगू मलेरिया सब कुछ हो रहा है बच्चा लोग भी बहुत परेशान है इसलिए आप कैसे क्या कल का DC भी आया वो भी बोले हैं कि पानी का कुछ व्यवस्था होगा किंतु मशीन तो काम नहीं कर रहा है मशीन काम नहीं करने की वजह से वो लोग का भी कुछ समझ में नहीं आ रहा कल भी एक नया मशीन आएगा उसका बाद में क्या सॉल्यूशन निकल रहा है वो देखिए अभी तो हम लोग भी कुछ करने बच्चा भी निकलने नहीं सक रहा हम भी बहुत मुश्किल से निकला अभी कैसे घर में जाएगा कैसे क्या करेगा घर में बैठने का कोई भी कंडीशन नहीं है मतलब और 2 दिन रहने से तो आदमी लोग मरेगा और कोई उपाय नहीं है इतना मोहन इतो ड्रेनेज बंद हुए जा लगा एंडिंग पार्टे आईना से तो अजीबी JCB आईना इतो कोशिश करिया से विल भी इतना तक इतो लगा सिचुएशन दो रिजॉल्व ना करिना से तो मोहन येरे लोकल रेसिडेंट्स कान भी आएगा पुजो ब्रा तान भी काम करिना आया से विल भी मोहन इतो की प्रॉब्लम आसे इतना तक इतो ड्रेनेज तो पानी ना उलाइना था से की प्रॉब्लम पाया से अपना लिया सर प्रॉब्लम तो विशेष है सर गोर लगा प्रॉब्लम देते तो कोबले नहीं इतिया डेट 9 राती पर पानी गिरा पर
পানী ইমান তক হৈ কিনে আছে হা ইটোতে স্পটতে আহি কিনে এতিয়া তুমি ডাঙৰ এখন কোনবি আহি কিনে চাই দিয়া নাই জাষ্ট তাইখন আহি কিনে ইয়াতে পৰা দূৰ পৰা চাই কিনে যায় পানী ফ্লাড হৈ কিনে যায় বাছ এইটোৱে আছে আৰু এইটো পাছতে ক'ত কামটো চলি আছে চাফা কৰি আছে ইটো আহিব ৰেলৱেলা ছাইড পানীৰ পৰা ড্ৰিল মেচিন আনিব তাইখনলা ইঞ্জিনিয়াৰ আহিব ইটো কৰিব এইটো কাম জাষ্ট এইটো ডেটো যাই আছে আমিখন মানে দুখ পাটো ক'বলৈ নাপাৰা হৈছে এতিয়া হা তো এতিয়া বি চাবি মানুহ কোনবি নাই এতিয়া তাহান ভাত খাব যাইছে না কি কাৰণে যাইছে এইটো একো নাজানে আমিখনতো ভাত নাখাই কিনে বৈ আছে ভাত ক'ত পৰা খাব গড়তে ভাত পকাবলৈ জাগা নাই ভাত খাবলৈ নহৈ কিনে ৰেলৱে ষ্টেচনতে আহি কিনে পেড কৰি কিনে টয়লেট যাব লাগে এতিয়া এনেকুৱা প্ৰব্লেম দিছে আমিখন জেণ্টছ খানটো হ'লেতো একো নাই লেডিজ মানুহখন কাৰণে এতিয়া কিমান দুখতে আছে নিজৰ বাচ্চা এতিয়া ঘৰতে বেমাৰ হৈ কিনে আছে এতিয়া বি পকেটতে এতিয়া মেডিচিন মই ল'বলৈ আহিছে ইয়াতে পৰা আমাৰ বেমাৰ হৈ কিনে আছে দাদা বেমাৰ হৈ কিনে আছে এতিয়া ভাবি বেমাৰ হৈ কিনে আছে এতিয়া বুখাৰ ভমিটিং বেছি এনেকুৱা এইটো ৱাটাৰ বৰ্ণ একটা ডিজিজ এইটো হৈ যায় আছে এতিয়া আৰু এতিয়া মেলেৰিয়া টেষ্ট কৰিব গৈছে ইয়াতে এতিয়া আহা এইটো ডক্টৰ কাৰণে মেলেৰিয়া টেষ্ট কৰিবি টাইফয়েড টেষ্ট কৰিবি তো এইটো কাৰণে বি একটা প্ৰেছাৰ হৈ যাইছে এতিয়া আমিখান বেমাৰ কাৰণে আজি মৰ্ণিংতে আপডেট দিছে অপাৰেটৰ কামাখ্যাৰ পৰা পঞ্চায়ত আছে কৈছে তো উই আৰ জাষ্ট ৱেইটিং আহিব গৈ না এতিয়াতো বি অহা নাই একো অহা নাই অলপ কাম কৰি থাকিছে এইটো বি বন্ধ কৰি নাই এতিয়া কোনবি নাই এতিয়া চব চুপচাপ হৈ যাইছে এতিয়াতো আমিলা এনেই একটা ক'বলৈ মন থকাটো না হয় এইটো বন হৈ কিনে থকাটো দে আৰ জাষ্ট ট্ৰাইং টু ড্ৰিল অল ডেট থিংছ না ক্লিয়াৰ কিন্তু যোন ঘৰতে হেম্পাৰ্ড হৈ কিনে আছে এতিয়া বি পানীটো নোলা নিচিনা আছে কিন্তু কোনোবা ডাঙৰ একটা পাম্প না দুইটা তিনিটা পাম্প কৰি না আল্টাৰনেট এৰিয়াছ পৰা এইটো পানীটো পাছ কৰি দিলে অলপতো মানে চব কাৰণেতো ভালেই হ'ব কেলে চুকি যাবতো তো মোৰ অভাৰ ডেট এইটো চাইডে এখন কি কৰি থাকিবলৈ আছে এইটো কৰি থাকিলে বি একো নহয় কিন্তু কোনোবাটো কাম যাবলৈ মন থাকিলে বি কাম নাযায় কিনে বি আছে বেমাৰ চিমাৰ বি ওলাই যাব আৰু পানী লগা ভাল পানীটো নহয় স্মেল এনেকুৱা স্মেল আছে বাট উই আৰ বাউণ্ড টু গ' দিয়াৰ আমিখানতো যাবই লাগে কেলে গড ইজ দিয়াৰ না হোম ইজ দিয়াৰ তো আমিখানতো যাবও লাগে কিন্তু চাম পিপলছ আৰ নট উইলিং টু গ' দিয়াৰ অলছ' আজিতো পানীটো আজিতো একো এইটো ড্ৰেইনেজটো চাফা কৰি না যাবলৈ একো চান্সেছ নাই না কেনেকুৱা আছে আজি এতিয়াতো চাওঁতে দে ছাৰ একো হোপ নাই আজি বি ছেম আগেতে দে কেনেকুৱা পাছ হৈ যাইছে এনেকুৱাই পাছ হৈ যাব নিচিনা লাগি আছে এতিয়াতো বি একো মানে চলিউশ্যন ওলা নাই এতিয়া বি তো ডিষ্ট্ৰিক্ট এডমিনিষ্ট্ৰেশ্যন ফালে পৰা বি আজি আহি না একো তাহান বি চাই কিনা যাইছে না জানাই নাই যোৱা নাই ছাৰ কোনবি অহা নাই তো এতিয়া মই এইটো ড্ৰেইনেজ চাফা কৰিবলৈ লগা ছাইডতে আহি কিনা ইয়াতে লোকেল ৰেচিডেণ্টছ লগৰ কাৰণে বি কথা কৰিছে তো প্ৰগ্ৰেছটো পাৰাটা কোচিছ কৰি আছে কিন্তু আজি বি এইটো মেচিনছ কান আনি না এইটো ড্ৰেইনেজ ব্লক হোৱাটো এইটো খুলি কিনা পানী পুৰাবলৈ যাবলৈ দিবলৈ লগাটো নহ'ব নিচিনা মই দেখি পাই আছে তো পাৰাটাক এইটো কি ছাইড ফালৰ পৰা বি কোচিছ কৰি আছে হ'লে বি এনেকুৱা দিলে হৈ কিনে আজি 11 days যা আছে তো কালি এনেকুৱা যাই থাকিছে ক'লেতো একশ্যন পাত নলৈ কিনা এনেকুৱা দিলে কৰি থাকিলেতো বেমাৰ আলাগ water borne diseases malaria dengue alag kan bi bisi chance ase aro kumba kandu inika phai na takha manu bi ase koina muan jani pa ase itu opor medical department bra bi free medical help camp banaina ja ase hoile bi inika prolong koina ina extend kuri takile to yate especially pansta colony de bimar bisi ulaina Dimapur ekla noina Nagaland bi spread kurule la chances bisi ase to inika la khobor muan aro update kuri takibo মই এডন হাইৱে উইথ কেমেৰা পাৰ্চন চেভিলে ফৰ হৰ্ণবিল টিভি